সিলেটের ম্যাগাজিন টিভি থেকে আমি আমির হোসেন সাগর, আপনাদেরকে এই ভিডিও দেখার জন্য। আজকে সন্ধ্যায় সিলেটের বৃষ্টি হয়েছে অনেক, রাস্তাঘাট অনেক ভিজা রয়েছে, আপনারা দেখছেন, অনেক পানি আছে রাস্তাঘাটে অনেক জায়গায়। তো আপনারা যারা আছইন দেশ বিদেশ দেখিয়া হয়তো আনন্দিত হইবা। যদিও আপনারা জানেন যে আজকে লকডাউন স্থিতিশীল আছিল, আজকে লকডাউন আছিল না। সরকারে ঘোষণা করছইন শিল্প কারখানা যেগুলা আছে এগুলা খোলার লাগি। এখন ঈদের সময় যারা বাড়িত গেছলা এরা তো আর আইতা পারছইন না, এরা আটকি গেছলা, তো এরা আওয়ার লাগি আজকে গাড়ি ছাড়িয়া দেওয়া হইছে যাতে তারা আইন দ্রুত বাড়ি থাকি। তো প্রিয় দর্শক শ্রোতা অকল, সিলেটর ম্যাগাজিন টিভি থাকি আমরা আজকের অবস্থা এবং পরিস্থিতি তুলিয়া ধরলাম। পাশাপাশি আজকে সিলেট 500-র উপরে করোনা আক্রান্ত হইছইন, আপনারা জানেন। এবং সকালকুর যে নিউজ, প্রায় 996 জন আক্রান্ত 24 ঘন্টায়, গত 24 ঘন্টায়, আর আজকে 500-র উপরে আক্রান্ত। তো সিলেট পাগলা ঘুড়ার লাখান করোনায় আক্রান্ত করের মানুষরে। আপনারা যারা আছইন দেশ বিদেশ, আপনারা হয়তো অনেকে জানইন, অনেকে প্রতিদিন নিউজ দেখরা, সিলেটর ম্যাগাজিন টিভিত দেখরা, অন্য অন্য চ্যানেলও দেখরা। তা আমরা আজকে এই যে রাত্রে এই ভিডিওটা দিলাম, সিলেটর অবস্থা এবং পরিস্থিতি তুলিয়া দিলাম আপনারার গেছে, যে আপনারা দেখতা বর্তমান অবস্থা কিতা সিলেটর, রাস্তাঘাটের অবস্থা কিতা। এক তো বৃষ্টি দিছে একটু আগে, এখনো হালকা হালকা বৃষ্টি দের। তো আমরা সব মিলাইয়া আপনারারে ও ভিডিওটা উপস্থাপন করলাম। আশা করমু আপনারা দেখিয়া আনন্দিত হইবা। এবং সিলেটর চৌহাট্টা এলাকাত আছি এই মুহূর্তে, আমরা চৌহাট্টা এলাকা। তো আমরা সবসময় সিলেটর একটা ভিডিও দেওয়ার চেষ্টা করি প্রতিদিনও, যেহেতু আমরা সিলেটর magazine YouTube channel. আমার প্রবাসী ভাই বোন অকল তারা দাবি করছইন আমরা সিলেটর বিভিন্ন এরিয়া মূল পয়েন্টগুলা দেখানির লাগি, প্রায় অবস্থা এবং পরিস্থিতি তুলিয়া ধরার লাগি। আমরা সেই সুবাদে চৌহাট্টা এলাকা থাকি আজকে আপনারারে দিরাম। ঐতিহ্যবাহী দি স্যান্ডাল ফার্মেসি, আপনারা জানেন যে অনেক পুরানা একটা ফার্মেসি, অনেক পুরানা। স্যান্ডাল ফার্মেসি অনেকে চিনইন, অনেকে এইখান থাকি ওষুধ বষুধ নিছইন। আপনারা কিবা এখন প্রবাস মিস কররা, আপনার প্রাণের শহর সিলেট, আপনার প্রাণের প্রিয় চিনা জানা জায়গাগুলা। আর রিকাবিবাজার রাস্তা, এটা হইল গি বন্দর রাস্তা, জিন্দাবাজার রাস্তা। আমরা ছোট্ট ভিডিওর মাধ্যমে ছোট্ট করি আজকে সিলেটের অবস্থা দেখাইলাম, যেহেতু আজকে লকডাউন আছিল না। এগুলো হইল গি আপনার হোমেস মেডিকেল, নয়া সড়কর রাস্তা। ফার্মেসি ব্যতীত অন্য অন্য দোকানগুলা মোটামুটি বন্ধ দেখা যার, আপনারা দেখরা। তো প্রিয় দর্শক, ও আছিল আমরার ছোট্ট ভিডিও। আশা করি আপনারা যারা আছইন দেশ বিদেশ, অবশ্যই আপনারা দেখলে আপনারার মতামত আমরার কমেন্ট বক্সে লেখবা। তো সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা, মাস্ক পরউক্কা, সরকারর নির্দেশ মানউক্কা, সরকাররে সহযোগিতা করউক্কা, দেশ এবং জাতিরে বাঁচাইতে আপনার ভূমিকা অব্যাহত রাখউক্কা। ওটা হইল গি আমরার দাবি। ধন্যবাদ আপনারা করলে। সিলেট চৌহাট্টা থেকে আজকের এই ভিডিও দিচ্ছি আমরা। যারা নতুন আইবা, চ্যানেলটা সাবস্ক্রাইব করবা।